ޚަދީޖާ މުޙައްމަދަކީ އާލިޔާ ސްކޫލާ މާލޭ އިންގްލިޝް ސްކޫލުން ތައުލީމް ޙާޞިލް ކުރުމަށްފަހު، މިނިސްޓްރީ އޮފް ޓްރޭޑް އެންޑް އިންޑަސްޓްރީޒްގެ ކާތިބާގެ މަގާމް 4 އަހަރު ފުރުއްވާ، ތާވަންދޫ ރަށު އޮފީހުގެ ކާތިބާކަން 3 އަހަރު ފުރުއްވަވާފަވާ ބޭކަނބަލެއް. މީގެ އިތުރަށް އާމްދަނީ ހޯދުމަށާ އިޖްތިމާޢީ ޚިދުމަތެއްގެ ގޮތުން ފެހުމުގެ މަސައްކަތް އުމުރުން 14 އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށްވެސް ކުރައްވަމުން ގެންދަވާ. މިގޮތުން ދިވެހި ލިބާސް، ބޯވަޅު އަދި ކަސަބެޅި ލިބާސް، ދިގުހެދުން އަދި ކުޑަކުދިންގެ ހެދުން އޭނާ ފައްސަވާ. 2020 ވަނަ އަހަރު ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ އަންހެނުންނަށް ޚާއްޞަ ކުރެވިފައިވާ ރަށު ކައުންސިލްގެ ގޮނޑިއަށް އަމިއްލަ ގޮތުންވެސް ވާދަ ކުރައްވާފައިވޭ. އަދި 2016 ވަނަ އަހަރުން ފެށިގެން 2020 ވަނަ އަހަރާ ހަމަޔަށް ތާވަންދޫގެ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާގެ މަގާމް އަދާކުރައްވާފައިވޭ. މިގޮތުން ރަށުގެ އަންހެނުންގެ މާލިއްޔަތު މުއްސަނދި ކުރުމަށްޓަކާ އަންހެނުންނަށް ހަދާފާ އެކަމަޑޭޝަން ބްލޮކް އިތުރަށް ތަރައްޤީ ކުރުމަށްޓަކާ އެތަނަށް ބޭނުންވާ ފަރުނީޗަރު ހޯދާ ތަން ކުއްޔަށްދިނުމުގަ ވަރަށް އިސް ދައުރެއް ޚަދީޖާ ވަނީ ކުރައްވާފަ. އަދި މިހާރު ޚަދީޖާ ހުންނެވީ ތާވަންދޫ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ބައި އިލެކްޝަންގަ ވާދަކޮށް ކާމިޔާބު ކުރުމުގެ ފޮނި އުއްމީދުގަ.